เฮ้ยจิบอย่างนี้อย่าไปจิบเลยเขาบอกให้รอไปแล้วไม่มีคนไม่มีใครเห็นไม่อยู่ในกล้องรอได้ไม่อยู่ในกล้องจะหันมานะไม่สามารถตอนนี้เราว่าเลยชุนเลยอย่าเขาหมดนี่เราพัสดุ channel แบกแฮวันนี้มาลองประสบการณ์ใหม่ก็คือร้านอาหารรัสเซียนะครับทั้งชีวิตไม่เคยกินอาหารรัสเซียมาก่อนใช่แล้วเคยกินปะไม่เคยผมก็ไม่เคยเหมือนกันนะครับมาดูว่ามันจะเป็นยังไงอย่างแรกเลยคือที่สังเกตเลยนะคือถ้าเราจะดูเมนูแล้วสั่งเนี่ยเราหยิบขึ้นมาไม่ได้เราต้องเอาทุกอย่างออกไปก่อนต้องบอกว่าร้านนี้มันเป็นร้านที่เปิดกลางคืนนะแต่ว่าเราขอเขามาถ่ายทำเราก็เลยได้มากินตอนกลางวันนะครับแต่วันนี้ราคาเข้าถึงได้นะสลัด190อันนี้หน่วยเป็นดอลลาร์นะเข้าถึงแม่แล้วกลับบ้านดีกว่าก็เอาหงอาหารเราให้เชฟจัดมาให้นะเดี๋ยวให้เชฟเล่าให้ฟังเราแล้วกันครับโอ้ยHello guys first สวัสดีค่ะWhat's your name? What's your name? My name Lo Sharp. I'm 15 years in Thailand already. Oh. I feel Thailand like my home. Mm. I even say Phong Kong Thai Leo sometimes. This one is gonna be next menu. Zakuski. Zakuski. Actually, this is where we start in Russia. I'm really happy to represent you this very traditional Russian or Western thing.But very sustainable from all local ingredients. The vodka, we don't tell the brand, but it's produced in Thailand, and it's really nice one. อันนี้เป็นวอดก้าจากประเทศไทยที่เขาชอบเขาบอกว่ารสชาติดีมากแล้วก็ทั้งหมดเนี่ยวัตถุดิบไทยหมดเลย sustainable ก็คือยั่งยืนโอ้ this is already existing starter. This is a very good question because in Russia in the past.We had two rooms even for dinner. First room, we've called things bite, whereas people having drinks and bite. And then after that, people moving to the general the dining room. So this is just starters. Let's try this one. Normally, and as well, I think vodka is very necessary for Russian food. So the vodka working as the mouthwash. So let's have this one. Okay. One for you, one for you, one for you. Normally, we always do short bottoms up.Bottom up ก็คือหมดแก้วไปเลยทีเดียว Cheers, nice to meet you Cheers Okay, cheers, cheers Yeah Okay, the other thing I can teach you how to drink So you need to control your breath Not this way Inhale, you need to do exhale full Because this kind of the petrol The molecular moving very fast The more oxygen thereIt make you suffer. So you need to exhale and don't breathe till you get the bite. Feel the taste of bite and then after that you inhale a little bit with your nose. Because if you fast inhale, then you will feel it. เขาบอกว่าต้องเอาออกซิเจนออกจากปอดให้หมดก่อนแล้วก็กินแอลกอฮอล์เข้าไปแทนที่แล้วก็หายใจนิดนึงพอถ้าหายใจเยอะมันจะปวดร้าว You show, you show. Oh. So don't breathe.Can breathe? Breathe. Guys, this one is killer. หายใจตอนสุดท้ายดูยากจังเลยวะมาลองเป็นการกินที่เรารู้สึกยากที่สุดเลยเฮ้ยไปก่อน Feel the taste. Feel the taste. And now you breathe slowly. You didn't feel right? Oh. Did you feel any water?Was it no. there? You want one more? One more. อันนี้โคตรอร่อยเลยไม่คาวเลยอร่อยมากหอมมากหายใจออกก่อนแล้วก็กินเนาะหายใจออกทั้งหมดอันนี้ถอนหายใจ อันนี้ถอนหายใจ Better than vodka, right? It's well working. No, wait. I will give you some sparkling wine. เขาจะเอาสปาร์คลิ่งไวน์มาให้แต่จะกินวอดก้าไหมชิมก็ได้อย่าพึ่งหายใจออกให้หมดไม่ใช่อันนั้นหายใจเข้าไม่กูยังไม่หายใจเลยเฮ้ยจิบอย่างนี้อย่าไปจิบเลยไม่ได้แล้วหมดหายเลยแล้วหายใจเข้าโอ้โอ้ยใหญ่ This is excited bottle You will need a little bit profile of the alcohol to mix with the one so it'sAlways good, but if you don't want to have alcohol, we have some drink, champagne. Champagne. Try that one, but you have to take all together.
ข้าวอ่ะกินได้ไหมโอเคไหมไม่สามารถ not get used to it right then we will put this one this is a pork belly เขาบอกว่าอันนี้คือพุงหมูเบคอนเบคอนนี่ครับทุกคนมันต้องทามัสตาร์ดอย่างนี้ครับซึ่งมัสตาร์ดมันรสชาติเหมือนวาซาบิเว้ยแต่กลิ่นมันฉุนกว่ามันไม่เหมือนมัสตาร์ดทั่วไปเว้ยแต่พวกพอร์คเบลลี่มาวางพี่ซานไม่คุ้นชินใช่ไหมนี่น่าจะโคสลอนะเนี่ยซานสลัดทูน่ามันเยอะมากเลยนะSo here you try already the salad. This one is vinaigrette. อันเนี้ยคืออาหารฝรั่งเศสนะครับชื่อก็คือตามที่พี่เขาพูด มันเหมือนได้สีแดงมาจากไอ้แรดดิชเนี่ยแล้วก็กลิ่นมันหอมๆแบบเหมือนกินสลัดนะครับ This one other salad Olivia. Original one. Olivia. Olivia is well French name, but this one is already after the revolution. Let's say it's Soviet version. In this one I add boiled beef.Yes. เขาบอกว่าเป็นสลัดที่มีบีเปลือเขาใส่เนื้อวัวมารู้สึกถึงเนื้อวัวไหมไม่คิดว่าทูน่า I feel like tuna You ever go to Iron Chef Sure เขาบอกว่าอันนี้เป็นสูตรที่เขาทำใน Iron Chef แต่ว่าอันเนี้ยเขามา adapt ใส่เป็นเนื้อวัวเพิ่ม You hungry I'm trying to steal it when nobody see it.เขาบอกให้ลองไปแล้วไม่มีใครเห็นไม่อยู่ในกล้องลองได้ไม่อยู่ในกล้องแต่หันมานะ It's not real champagne. It was in 20 kilometers made out from the champagne area. Expensive. Much cheaper than Moet. เขาบอกว่าไอ้สิ่งเนี้ยเรียกว่าแชมเปญไม่ได้นะเพราะว่าเวลาเขาทำเหล้าอะไรเงี้ยถ้าเกิดว่ามันอยู่เมืองอะไรสักเมืองหนึ่งมันจะเรียกว่าแชมเปญนะแต่เนี้ยห่างไป20กิโลเมตรปุ๊บแม่งไม่เรียกว่าแชมเปญเลยราคามันเลยถูกกว่าแต่วิธีการทำมันเหมือนกัน The best after vodka is this one maybe you try one more มะเขือเทศ so you have vodka and then you have the มะเขือเทศสิ่งที่กินกับวอดก้าแล้วคอมโบได้ดีอันนึงก็คือไอ้มะเขือเทศอันนี้ลูกแกมากโคตรเด็ด you don't bite itYou really have to take it whole in your mouth and break it. Don't breathe now. Take it whole, break it, feel the flavor, and now you can slowly breathe. You see? That's why Russians drink so much. กินเป็นละหลังจากนี้ยาวๆเลยหลังจากนี้ยาวเลยทำไมน้ำตากูไหลร่างกายตอบสนองเข้าใจเชฟแล้วเชฟก็ยืนเหมือนแจ็คสเปโร่เลยขออนุญาตเลื่อนประชุมนะเย็นนี้ไม่ได้ทุกอย่างมาหมดเลยเมนูนี้เป็นเมนูที่ว่าเรากินได้เมนูหนึ่งนะคะเป็นเมนูสลัดเนื้อนะคะที่กินไปปุ๊บมันเหมือนสลัดทูน่าแต่เขาบอกว่ามันไม่มีทูน่าเลยมันเป็นเนื้ออย่างเดียวส่วนของผมแฮปปี้ทุกเมนูครับอันนี้ดีมากคืออะไรคะดีเกินคาดหวานมากมันคืออะไรวะบีรูทคุกน้ำสลัดดีมากเฟสมากนุ่มอ่ะนุ่มๆนุ่มๆมากๆอันนี้ so we gonna enter the main dish yeah in Russia we are crazy about soups if I don't eat soup 1 week I will die oh really that's why when I go to Thai my favorite Thai fast food is bami pad kap ดักบะหมี่เป็ดเขาบอกว่าคนรัสเซียบ้าซุปมากเขาบอกถ้าเขาขาดซุปไปสักสัปดาห์นึงเขาตายแน่ๆพอมาอยู่ไทยพวกเขาเลยชอบบะหมี่เป็ดมากอันนี้ก็เลยทำมาขอบะหมี่เป็ดคืออะไรวะเพราะว่ามันมีซุปอ่ะ so the borscht a terrible name I know very complicated sure borscht you eating bread it's very sad the best way to eat bread is doing this the if granny see it she gonna bang อ๋อเหรอ and this isวิธีกินขนมปังที่ดีที่สุดคือจุ่มซุปนะครับถ้าแม่มาเจอเนี่ยเขาจะตบหัวเลยถ้าไม่จุ่มซุปนะครับนี่คือดีสุดgood first I like to call it compared to patkrapao it's no rice there I know but it's from family to family from region to region
the recipe is going to be drastically different but still calling the one way borscht เขาบอกว่าอันนี้มันเหมือนผัดกะเพราบ้านเราเว้ยแต่ละครอบครัวเนี่ยมีสูตรผัดกะเพราแตกต่างกันบางที่ก็ใส่กุ้งบางที่ก็ใส่อะไรแต่ว่าอันนี้เขาใส่หมูแล้วก็มันจะไม่ลิควิดมากมันจะไม่เหลวมาก and then other thing we always add the sour cream เขาใส่ซาวครีมลงไปด้วย sour cream really help you not to burn your tongue even we white peoplecoming to the beach so you eat sour cream I get sunburn best treatment put sour cream on the back oh เขาบอกว่าไอ้เรื่องซาวครีมเนี่ยสำคัญมากก็มันช่วยกันช่วยแก้ปากเบิร์นเวลาอยู่อากาศหนาวๆเพราะว่าที่รัสเซียเขาเสิร์ฟของร้อนตลอดแต่การใส่ซาวครีมมันทำให้เราอ่ะมันไม่เบิร์นลิ้นไม่พองแม้แต่เขามาเที่ยวบ้านเราเขาโดนซันเบิร์นเขายังเอาซาวครีมมาทาตัวเลยต้องไปลองอ่ะลองเอาซาวครีมมาทาตัวอ้าวก็จริงป่ะลองกินมากินซุปบอชนะบอชดูดิเนื้อเยอะมากเลยอ่ะโอ้ไม่ใช่ซุปใสจริงๆด้วยมันคือซุปมะเขือเทศแล้วก็บีทรูทนี่กินซาวครีมหน่อยกัน The more sour cream, the more better เออของครีมอร่อยตอนแรกคือไม่โดนซาวครีมไม่บาลานซ์อ่ะมันจะเป็นแบบเหมือนแกงจืดเค็มๆอ่ะแต่พอกินซาวครีมแล้วแบบมันกลมกล่อมมันบาลานซ์เลยฮะกูขาดไม่ได้เลยซาวครีมระหว่างที่เชฟเปลี่ยนจานนี่ขอคุยหน่อยร้านนี้มันร้านลับมากเลยนะถ้าจะเข้ามานะจะเจอป้ายแบบที่ดินส่วนบุคคลใช่ป้ายนะทุกคนต้องหาให้เจอแล้วก็ซอยนั้นเลยจ้ะแล้วเรานึกว่ามันเป็นร้านอาหารแบบเป็นร้านอาหารนะแต่จริงๆไม่ครับมันเป็นบ้านธรรมดาบ้านเหมือนแบบปกติมากอะเราก็ไม่รู้เลยว่ามันเป็นร้านอาหารรัสเซียแล้วป้ายเอาตรงๆเล็กกว่าจานอะผมพูดตรงๆป้ายร้านอะเล็กกว่าจาน Don't eat late guys I have more food so this one for a little bit refresh your feelingบอกว่าจานนี้มาช่วยทำให้เราสดชื่นขึ้นนะครับ You want some more? Yes เฮ้ย How to say อร่อยอินรัสเซียน Kuzna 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 right Kuzna Kuzna Where's Kuzna Right Kuzna เฮ้ยนี่อาหารญี่ปุ่นป่ะวะเฮ้ยแพนเค้กตอนแรกเราคิดว่าแครกเกอร์พอจับเข้าไปยั่วพิ้วมันเป็นแพนเค้กนะDon't forget to drop there a little bit of lemon. เขาพูดว่าอะไรซาน A little bit of lemon. Okay. ครับ แพนเค้กแซลมอนไข่ปลาและซาวครีมซาวครีมอร่อยมากเลย Very goodWhat is this by? Why don't you call it English? Deal. Next one, actually, what? Oh. Kale. Dumpling. Chai, dumpling. This dumpling is this chicken. And for sure, here's gonna be sour cream. Sour cream. For sure.ไม่เคยเห็นเกี๊ยวหน้าตาอย่างนี้ดื้อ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 แต่พอกินกับซาวครีมอ่ะอร่อยเฉยไม่แกกลายเป็นคนรัสเซียแล้ว This is a new menu It's called the Sun of Perestroika Burger You know what is Perestroika? ไม่รู้จัก Don't think about this Just it's cool name okay. Cool name just cool name cool name แล้วก็กินกับไข่ปลาคาเวีย Sometimes people ask me how to eat caviar I always say the best way biggest spoonand you hide somewhere and eat just don't use the metal spoon for this caviar we have to use this one because when we use the metal it's the very quickly oxidation coming give you this metallic flavor so don't use metal spoon that's why we use it you better use wood or plastic but wood is not safe because you can burn no how you can scratch your tongue กินคาเวียร์อย่าใช้ช้อนที่เป็นเหล็กอย่าใช้ช้อนที่เป็นไม้หรืออย่าใช้ช้อนพลาสติกต้องใช้ช้อนจากเปลือกหอย plastic is bad taste but sure is better than metal how to eat it with it we have two versions this one you eat with vodka but this one you can put on the top of itแต่คาเวียร์กินกับเนี่ยเหรอเบอร์เกอร์เหรอใช่เขาบอกว่า
แป้งขนมปังที่เขาใช้เนี่ยเป็นแป้งบีออชบีออชคือขนมปังที่ชุ่มไปด้วยเนยโอเค beautiful you're looking good go ตอนนี้เราว่าเลยสุดเลยอย่าขโมยทำไมเนื้อต้องหายไปไหนอยู่ที่แกปะเนี่ยมันคือข้างเนื้อมันละลายในปากซันมันมีกลิ่นหอมมาซาบิซอสเล็กๆแล้วก็มีความหวานมาจากบีทรูทครับส่วนเนื้อเนี่ยหอมขนมปังกรอบนอกนุ่มในมีความเค็มเล็กน้อยเอาลงบนก็เนี่ยอร่อยที่มีและดิบนี่แม่งโคตรดีมันทำให้ทุกอย่างมันหวานแล้วก็เค็มลงตัวถ้ามันมีซาวครีมมาประเชื่อมคือถ้าไม่มีอ่ะจะเค็มโดดมากร้านนี้เป็นร้านที่น่าลองครั้งนึงในชีวิตอ่ะต่อให้เป็นคนที่ไม่ได้ชอบอาหารรัสเซียนะมันเปิดประสบการณ์ว่ะประสบการณ์มันดีอ่ะVery traditional thing. Actually, where I stole this piece from grandma. But in Soviet, we will have always this with some porcelain or something. What is stay there and collecting dust. Nobody can use it. We gonna use it now for you. Oh, really? เขาบอกว่าเขาเก็บมาจากฝุ่นมานานมากไม่มีใครใช้มันเลยจนกระทั่งเรามาเขาจะใช้เรามันกับเราเมื่อกี้เชฟเดินมาพูดว่าพวกเราเชื่อในความทรินิตี้เพราะฉะนั้นคุณต้องมีวอดก้าแก้วที่3แต่แกกินไป3แก้วเราก็เลยบอกโอเคไม่ไปที่วอดก้าชาขาวชาขาวไม่ฟังฉันไม่เปลี่ยนให้แกนะฉันบอกเลยเดี๋ยวมีประชุมต่อฮะคนเราต้องมีความรับผิดชอบของตัวเองโอเคปวดหัวแล้วปวดหัวตอนแรกคุณบอกว่ากินแล้วคุณเฟรชเออกินเยอะๆควรแล้วต้องมาอีกแก้วนึงทรินิตี้ใช่ทรินิตี้เพราะเราเชื่อหลักทรินิตี้คนรุ่นใหม่เขาปวดหัวแบบทำท่าปวดหัวธรรมดาไม่ได้ยังไงนะต้องมา so number 3 Trinity mostlyThe more original name of this is gonna be Legardon Blue. Legardon chicken. You know? Yeah, come this way. And look, inside is gonna be a lot of juice. Juice, ไหลออกมา โอ้ เนยร้อน เนยร้อน ว้าว เห็นไหม เหมือนอะไรนะ เหมือนเสี่ยวหลงเปาอะที่มีน้ำออกมา เสี่ยวหลงเปา พี่การการหายใจอยู่มีความเปรี้ยวเลยอ่ะTry together everything little bit of salt little bit of potato and little bit of this it should be all together then you feel like harmony symphony เขาบอกว่าให้รวมทุกอย่างแล้วก็กินในคำเดียวนะครับหมดแล้วเดี๋ยวก็ต้องมีแบบรสชาติมันยูนิคจนมันคืออกไก่ชุบแป้งทอดด้วยแต่ว่ามันดีกว่านั้นที่แบบกลับไปปรุงชาติมันจะมีเหมือนบีบโดนบีบเลมอนมาแล้วข้างในอ่ะเหมือนปรุงรสแล้วอ่ะแล้วก็มีรสชาติของผงชูรสในมาม่าหมูสับอ่ะรสชาติอารมณ์ประมาณนั้นอ่ะเฮ้ยแต่แป้งเขาดูบางอย่าดิ้งดิ้งแมนชูชูรสเนี่ยนะครับ no ชูรสผมบอกตัวไว้ก่อนเลยนะทุกคนอาจจะดูคลิปนี้แล้วเฮ้ยด่าพี่กันทำไมคลิปมันไม่สมูทจังเลยเพราะว่ามันมีเหตุการณ์เยอะแยะเกิดขึ้นไทยอังกฤษปนกันไปหมดแล้วก็อันนี้เฮ้ยI know. I want to kill them, but I just glue it and I still hold it. We have also very funny custom in Russia about the tea. Mm-hmm. We call it to marry the tea. So first cup, not even full. Mm. We pour in the cup, and then we send it back.So we call it to marry the tea, and always we use the most beautiful place. And we put a little bit, so it's not become so hot.
And also tea is very actually Middle East culture. เขาบอกว่าชาเนี่ยเขาได้อิทธิพลมาจาก Middle East ประเทศพวกตอนออกกลางเวลาเทชาเนี่ยถ้าเป็นญี่ปุ่นต้องเทให้เต็มๆนั่นแปลว่า respect แต่ว่าเนี้ยเทแค่นี้พอน้อยๆ a little bit พอแปลว่า respect แล้วบางทีก็เทใส่จานนี้แล้วก็กินจากจานนี้เพราะว่าเขาบอกว่าเวลากินเนี่ยเราจะรู้สึกว่ารีแลกซ์แล้วก็มองความสวยของจานไปด้วยงั้นลองกินอันนี้คือ500ปีที่แล้วเขาพูดตอนเนี้ยกินไหมตอนนี้มัน2023วอดก้าวอดก้าวอดก้าจีโอเคต้องวอดก้าวอดก้าYou should send for grab. Так. Tini, local vodka, local vodka, vodka, local tea, local kaban. ใช่ใช่กับบ้านหอมไหมหอมมากหอมลาเวนเดอร์ใช่ลาเวนเดอร์โอ้ How smooth is it, right? หูมีหอมมากหูหอมน้ำผึ้งหอมมากทะลุปลอดหอมหวานหรือหอมหอมหอมทะลุเลยอืมเขาบอกว่าดอกไม้กินได้กินเลยสรุปร้านรัสเซียร้านนี้นะจริงๆอ่ะเปิด6โมงแล้วบรรยากาศมันจะแบบเต็มไปด้วยผู้คนที่แบบไวบ์ไวบ์ของการกินชาขาวมันจะบรรยากาศดีมากแล้วก็เชฟเขาเนี่ยเขาเล่นแผ่นไวนิลนะจริงๆเขามีแผ่นไวนิลบรรยากาศมันจะดีกว่านี้นะครับแล้วก็อาหารเนี่ยพูดได้จริงๆว่าต้องมาลองต้องมากินคุ้มประสบการณ์อันนี้แนะนำทูทอรี่พูดได้ว่าร้านลับโหดสัตว์รัสเซียเมนูที่ชอบก็เมนูเปิดประทับใจเราชอบเมนูสลัดที่เป็นเนื้อที่เราคิดว่าเป็นทูน่าละกันแล้วว่าทุกคนนั่นมากินปุ๊บเอ้ยคิดว่าสลัดทูน่าแล้วก็อย่างนึงก็คือเบอร์เกอร์แล้วก็อย่างนึงก็คือแซลมอนสามอันนี้เราว่าดีเลยการอะไรนะการโอเคเดี๋ยวมีประชุมนะครับไอ้เต๋อทำไมกินแอลกอฮอล์แล้วคุณกินเยอะจังมันอร่อยไอ้นี่มันอร่อยจริงๆผมว่านะการมากินที่นี่ต้องคุณต้องเปิดลิ้นก่อนคือซานอาจจะถูกเปิดได้ไม่มากพอแต่ผมน่าจะเปิดประสาทเป็นคนรัสเซียไปแล้วเนี่ยรู้สึกว่าทนหนาวได้มากกว่า25องศาแล้วโอ้โหแดดประเทศไทยตอนนี้40แล้วจ้ะโอเคก็เดี๋ยวปักหมุดร้านไว้ให้นะครับแล้วใครอยากลองก็มาตามแนะนำว่าต้องมาแต่ว่าที่ในร้านอ่ะค่อนข้างน้อยก็ตามมาจบจ้ะบ๊ายบายมาเจอ